বিন্নাকান্দি বাজার দেখার জন্য, গোয়াইনঘাটের বিন্নাকান্দি। আপনারা জানেন যে রাতারগুল যেতে হলে যে রাস্তা ব্যবহার করতে হয়, আমরা সেই রাস্তা দিয়েই কিন্তু আসছি। এর আগের ভিডিওতে আপনারা দেখতে পারছেন কিবা বা দেখেন নাই যারা, তারা দেখতে পারবেন বিন্নাকান্দি বাজার। আমরা এক নজরে দেখানোর চেষ্টা করছি। ওগুলি না হবায় যাওয়া যায়। তো যাই হোক, আমরা বিন্নাকান্দি বাজারের একটি ছোট্ট দৃশ্য উপস্থাপন করছি, আশা করি আপনাদের ভালো লাগবে। এবং বিন্নাকান্দি বাজারে বেশ কয়েকটা গলি রয়েছে, ইতিমধ্যে আমরা দেখছি। তো বাজার শনিবার আর মঙ্গল, বাজার কি বারে কি বারে হয়? শনিবারে আর মঙ্গলবারে। শনি এবং মঙ্গল, এই দুই বারেই কিন্তু বাজার হয়। বিন্নাকান্দি পয়েন্ট, বাজার পয়েন্ট, বিন্নাকান্দি উচ্চ বিদ্যালয়। যাও, সামনে যাও। আমরা এক নজরে বিন্নাকান্দি বাজার আপনাদেরকে দেখানোর চেষ্টা করছি। ও গলিবার ঢুকে গিয়ে। ও, সোজা রাখো, সোজা রাখো। বিন্নাকান্দি বাজার, সবজি বাজার এবং মাছ বাজার এখানেই। যাওয়া চলে না তরকারি? আজকে তো বাজার নাই মনে হয়, না? দাও বর, মাছ কিতা ইতা, দেশি না বিদেশি? সব দেশি নি? আওরো নি না কিতা? সেলা। কালার নু একজাত লাগে উগার আর সেলার। তারা বংশ কিতা এখনি? এক বংশ? ও, ঠিক আছে। ওয়াটা বাড়া। তো যাই হোক, বিন্নাকান্দি বাজার, বাজারের আজকের যে অবস্থা, যদিও আজকে বাজার বার না, ওয়াটা বার। মাছ, দেশি মাছ বেশি পাওয়া যায়। কত করে বাগা লাগছে? হয়। এটা বাঘ মাছ নি ওটা? 2 টাকা দাও। বাঘ মাছ। মাছ দেশি লাগে, সব মাছ, না নি? সব দেশি মাছ। বাজার ফার্মর মাছ উঠে না নি? মানে সব সময় দেশি থাকে বেশি। ইটা কিতা কান্দাত আওর আছে নাকি? দেখো, কোন আওর? ইয়া আওর এবার পানি আইছে না নি? তে ধান নু দেখি সারা রইল রাস্তা বন্ধ। ইবাও দেয় না নি পানি? ও সাইড। ও। যাই হোক, বিন্নাকান্দি বাজারের মাছের মান অনেক ভালো, তবে দেশি মাছ বেশি পাওয়া যায়। আর ওয়াটা বাজার আজকে, এখানে আমরা শুধু দেশি মাছই দেখতে পাচ্ছি, যে পার্শ্ববর্তী হাওর থাকার কারণে তারা সেই মাছগুলো নিয়ে আসছেন বাজারে। ও, এটা সব, ও, আওর, ওগুলো নয় ফার্মর। এগুলো হচ্ছে ফাঙ্গাস, বর্তমান জাতীয় মাছ। নাই রে মুরব্বী, ফাঙ্গাস কত করি পিস নি না কিতা? কেজি কত? ই কিতা, 150 টাকা ফাঙ্গাসও কেজি অই গেছে নি? তে তো আস্তে আস্তে বাড়ি দিব। হ্যাঁ। এই খাইল্লা কত বেচা লাগে? হকলটি না, বড়টা খালি কইলে। সারা তাল কইলছুন। 1200 টাকা বুলে সারা তাল দেবো। কিতা খবর ভাই, ভালা নি? ও, আচ্ছা, আচ্ছা, ভালা আছইন তো? অফিস গুলা। এগুন জো কিতা? ও নিজে মারাইন না লওয়া? লওয়া মাছ। ই সব তো দেশি মাছ না নি? যে সুন্দর সুন্দর মাছ খাইরা রে বা। হ্যাঁ, বিন্নাকান্দির মানষে। এর লাগি তো মানুষর শরীরো শক্তি বেশি, কিতা কও? হ্যাঁ? ও, সেই টাওয়াও লাগবো, দেখিয়ার এই যে অবস্থা। এগু কিতা হোটেল নি? হোটেল তো যে বিজি দেখা যায়। এবো ভিড় অইছে না নি? ওলা ভিড় অয় নি? সন্ধ্যার সময় নি? ঠিক আছে, খানি মনে হয় ভালা, মানর খানি অয়। চাচা, কিতা, ই বাজারর নাম কিতা? গাঁওর নাম অইছে জোর লাগি নি? ওই যে বিছনাকান্দির লাগি না কিতা? বিছনাকান্দি না, বিছনাকান্দি। তে বিন্নাকান্দি অইলো কেনে গাঁওর নাম? ও বিন্না আছিল না কিতা? ও বিন্না উনাত করবা না, তারা নিবা। ওই, ওই। ও তো ফাটা ভাঙ্গিটা বার অই গেছে। মালিক ইলা যদি মানুষে আছাড় মারতা, অত অইলে মাইর লাগিয়া। মারছইন না লইয়া আনছো মাছ? লইয়া আনছো নি? চাচা, কত কইছইন ইটা? 300 কইলিছইন নি? ইটা দেশি না নি? দেশি। চাচারে কত কইছো বা? যাই হোক, বিন্নাকান্দি বাজারর মাছ খুব ভালা ভালা মাছ, দেশি মাছ। খাইতে অইলে একটু আইয়া ঘুরি ঘুরি লইয়া যাও বিন্নাকান্দি। বেশি দূর নাই। সিলেট থাকি আইতে কত মিনিট লাগে? 20-25 মিনিট লাগবো প্রাইভেট গাড়ি, না কিতা রো? হ্যাঁ? খুব সুন্দর রে বা। মাছে তো তেল দে বাঘর। ওগু খাইও, ওগু নিয়া বিরান করিয়া তেল বার করিয়া খাইলি ভাই। চাচা জিগাইলে ভাই বাঘর তেল খাইয়া অভ্যাস আমার। না নি রো? তেল অইছে না, অইবো। ও চাচা খাইছইন মনে হয় বাঘর তেল। খাইছইন তো চাচা? বাঘর বাজার গিয়া বহুত বাঘর তেল খাওরা মানুষ পাইছি আমি। বাঘর বাজার গিয়া। চাচা, হকলটি কত বেচতা কও? এনে হুগাও লাগে। হুগা বাদে কইছইন না, হুগা লাগাইয়া। চেলা হুগা লাগাইয়া নি? হুগা লাগাইয়া কত? হকলতা হে কেনে কইছো নি? তে তো আর অইবো কিলা? আমি খালি চেলা কইছিলাম। হুগা সহ বুলে। হ্যাঁ। তো যাই হোক, প্রিয় ভিউয়ার্স, গ্রামের লোকাল হোটেল, হোটেলে খাবার দাবার অনেকেই চলছে, খাচ্ছেন। তো এই বিষয়গুলো আপনারা অনেকেই পছন্দ করেন। গ্রামের যে বাজারের দৃশ্য, সেটাও আমরা আপনাদের কাছে উপস্থাপন করলাম। আশা করি আপনাদের ভালো লাগবে। ভালো লাগাটাই কিন্তু আমাদের কাছে সার্থকতা। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সবসময় হাট বাজার অনুষ্ঠান দিয়ে থাকি। আজকে সেই সুবাদে গোয়াইনঘাটের বিন্নাকান্দি বাজারের কিছু দৃশ্য আমরা এক নজরে আপনাদের কাছে উপস্থাপন করার চেষ্টা করলাম। ভাই, বাজারর কিতা উন্নতি অইছে নি? রাস্তাঘাট তো দেখি খুব সুন্দর অইছে। বাজার বারে কিতা মানুষ কম অইন? কিবারে কিবারে? শনি রবি। তো যাই হোক, আমরা আজকে বিন্নাকান্দি বাজারের কিছু দৃশ্য আপনাদের কাছে উপস্থাপন করেছি। আপনাদের কমেন্ট অবশ্যই কমেন্ট বক্সে লিখবেন, আর ভিডিওটি শেয়ার করে সবাইকে দেখার সুযোগ।